สบายดี สบายดีพ่อแม่พี่น้องหมู่เพื่อนเบิดสุผู้สุคนเนาะ บ่ว่าสิเป็นพ่อแม่พี่น้องทางฝั่งลาวหรือฝั่งไทยหรือต่างประเทศก็ตามเนาะพ่อแม่พี่น้อง ยินดีต้อนรับเข้าสู่ช่องของแม่น้องคอปเตอร์อีกแล้วพ่อแม่พี่น้อง มาพบมาพ้อกันมื้อนี้ก็สิมาแจกของนำบ่าวจันเนาะพ่อแม่พี่น้อง มาในงานวัดสมโภชพระเนาะ อยู่วัดนาคลองไผ่พ่อแม่พี่น้องเอ้ย แต่มาหาก็มาฮอดเนาะ แต่ว่าเฮายังบ่ได้แจกของเนาะ เดี๋ยวสิพาพ่อแม่พี่น้องไปเบิ่งเด้อว่าสิมีคนหลายหรือบ่พ่อแม่พี่น้อง เพราะว่าเฮามาเฮ็ดโรงทานเนาะ มาแจกของนำเพิ่นเนาะ นี่แม่น้องคอปเตอร์ก็ได้มีโอกาสได้มาร่วมทำบุญนำบ่าวจันเพิ่นเนาะ กับแม่น้องเซอร์พ่อแม่พี่น้องเอ้ย เดี๋ยวเฮาไปเบิ่งกันเด้อพ่อแม่พี่น้อง ไป พวกเรา อยู่เนาะพ่อแม่พี่น้องกำลังเตรียมของแจกอยู่เนาะ ว่ามาแจกมีข้าวปุ้นมื้อนี้พ่อแม่พี่น้องเอ้ย ข้าวปุ้นที่เฮาเฮ็ดเมื่อวานนี่แหละเนาะ มากับป้าพร้อมพ่อแม่พี่น้อง เอ้ยครีมสบายดีลูก โดย ป้าสบายดี โดย คุณเนาะทางวัดเพิ่นก็ยังเตรียมของเพลอยู่เนาะพ่อแม่พี่น้อง เพิ่นก็ยังเตรียมข้าวเพลให้ทางครูบาเพิ่นเนาะ เพราะว่าตอนนี้ก็สิเที่ยงแล้วพ่อแม่พี่น้อง เพิ่นกำลังสิฉันข้าวแล้ว รอเพิ่นฉันข้าวแล้ว เฮาก็สิมาแจกข้าวปุ้นเนาะพ่อแม่พี่น้อง เนี่ยมีข้าวปุ้นแน่ มีทั้งน้ำเนาะ มาแจกพ่อแม่พี่น้องเพิ่น คนก็หลายพอสมควรอยู่เนาะพ่อแม่พี่น้องเนาะ ทางแม่ครัวเพิ่นก็ โดย เอาข้าวปุ้นให้เพิ่นแน่เนาะ เนี่ยทางวัดเพิ่นเนาะ อ้าว สบายดีด้วยนางซิม อันนั้นน้องแม่นางซิมเนาะ อันน้องเชอร์ ดู โดย สิแจกข้าวปุ้นนะบ่ แจกน้องเชอร์บ่ ไอ้ครีม แจกข้าวนี่นะ หิวข้าวแล้วเนาะ สิฮอด 11 โมงแล้ว ไอ้ครีมก็อยากกินข้าวแล้ว ทางพ่อแม่พี่น้องเพิ่นก็เคี่ยวเฮ็ดกินอยู่เนาะ เพิ่นก็ฟ้าว ย่านมันบ่ทันเพลเนาะพ่อแม่พี่น้อง คนก็หลายพอสมควรอยู่เนาะ เพราะว่าเพิ่นก็ลังๆ มาพ่อแม่พี่น้องเอ้ย อันนี้ก็แม่น้องคอปเตอร์ก็ได้มีโอกาสมาร่วมทำบุญนำเพิ่นเนาะพ่อแม่พี่น้อง เนาะ ทางแม่ครัวเพิ่นเฮ็ดอยู่เฮ็ดกิน ก็มีแจกหลายอย่างอยู่เนาะ เพิ่นทางพ่อแม่พี่น้อง ทางอื่นเพิ่นก็มาแจกน้ำแจกในเนาะพ่อแม่พี่น้อง มีทั้งน้ำส้มน้ำหวานแน่ มีขายเครื่องก็มี ใกล้สิเที่ยงแล้วเนาะ ป้า ใกล้สิเพิ่นฉันเพลแล้วเนาะ เดี๋ยวเพิ่นฉันเพลแล้ว เฮาแล้วก็เฮาสิมาแจกข้าวปุ้นให้ทางพ่อแม่พี่น้องเพิ่นที่มาร่วมงานนี่เนาะ เดี๋ยวรอให้เพิ่นฉันเพลก่อน ให้ทางครูบาเพิ่นฉันเพลก่อน เดี๋ยวเฮาก็ยังมาคอยแจกของนำหลังเนาะพ่อแม่พี่น้อง เดี๋ยวถ้าเบิ่งถ้าชมกันใหม่เนาะ เดี๋ยวตอนเฮาแจกกัน กระโดดแม่ ทางวัดพุ้นเนาะ เดี๋ยวค่อยไปเลาะเบิ่งทางวัด ได้นะคะ เอาเด้อ เด้อ ถ้าก่อนได้กินก็ได้ เพราะว่านั่นกันสบาย แล้วพ่อแม่พี่น้องกำลังแจกข้าวปุ้นอยู่เนาะ ไปน้ำจิ้มกัน กำลังเริ่มแจก พ่อแม่พี่น้องเพิ่นกำลังเติมมาเนาะ เที่ยงนะ ไปก็หิวข้าวหิวน้ำ หัวถ้าแมนเสื้อเลือดแต่เลือดแดน ขายดีเนาะ สิเบิดแต่พ่อแม่พี่น้องเลยน่ะ พูดไปกันยังหน่อยนึง ใกล้แล้ว ใกล้สิเบิดแล้วน่ะเนาะ ขายเบิดแล้ว จับใส่เองเลย บ่วงตะเกียบเนาะ จับใส่บ่ทัน คอปเตอร์ สบายดีนะลูก โดย จะมายังลูกมื้อนี้ แจกยังลูก โดย มีปัจจัยพอสมควรอยู่ 20,000 กีบ 20,000 กีบเนาะ สาธุอนุโมทนา สบายดีเด้อเนาะ พี่น้องเอ้ย จำอยู่วัดตลอดเนาะ วันเก่า ซิมมาเรื่อยๆ เด้อ รอบหน้ารอบในสิเอามาอีกเนาะ นี่แซ่บอยู่เนาะ เบิดไวอยู่เด้ แซ่บอยู่ แซ่บอยู่ แซ่บ แซ่บ สิเบิดอยู่แล้วพอ น้ำน้ำเด้อ ได้แป๊บเดียวพี่น้องเอ้ย เบิดแล้ว เบิดแล้วติ 40 โลพี่น้องเอ้ย ซื้อมาเนาะ เพราะว่ารวมหลาย เพราะว่าตลาด อย่างที่หนาค่ะก็ โอ้ย กินได้มากินได้เด้อ แจกเบิดเป็นที่เรียบร้อยพ่อแม่พี่น้อง เรียบร้อย น้ำกะเบิดน่ะ เหลือแต่หม้อเนาะ เป็นอะไรป้า ความรู้สึก ใหญ่แล้ว เกือบสิบ่ได้กินถ้วย ป้ากะจับไว้ ป้ากะหิวข้าวเนาะ ป้ากะหิวข้าว เที่ยงเนาะ โดย เที่ยงก็อยากกินข้าวเนาะ จับไว้ถ้วยหนึ่งก็เลย โดย เห็นลูก เฮากินข้าวได้มื้อนี้ เฮากะเที่ยงนะ เฮากะอยากกินข้าว เพิ่นก็ได้มาให้ขนมมุก มา มีขนมมุกอีก เอามาจากคุณบอก เพิ่นเอามาให้ มาให้กิน มาชิม โดย กินข้าวกินน้ำเนาะ เฮ็ดอยู่นี่นะ แกงหน่อไม้ แกงหน่อไม้ มาแล้ว เพิ่น นี่เพิ่นได้มาให้ เป็นหยังนอนนะบ่น่ะ ทางน้องเชอร์นอนบ่น่ะ อยากนอน นอนเลยล่ะ กินข้าว กินข้าวเนี่ย เป็นไงพ่อเชอร์ ขนมจีนป้าเฮ็ด สบายดีพี่น้องเนาะ แซ่บดีพี่น้องเอ้ย แซ่บบ่ พ่อจังหวะเบิดเนาะ แซ่บดีติ แซ่บดี ซั่นแหละเนาะ แม่นแซ่บ ขอในเด้อกล่อง สามแม่ครัว สามแม่ครัวแซ่บเนาะ โดย อ้าว มีส้มตำมาอีก ขอบคุณขอบใจหลายๆ เนาะ เพิ่นเอาส้มตำมาให้พ่อแม่พี่น้อง ต้องอันปากบ่ได้เอาไว้เนาะ ไม่ให้อาจารย์นะก็สั่งนะ จับไปเลย ขอบคุณนะ เอาไปไว้คนหนึ่งแล้วจังหวะ ลูกๆ มาตั้งให้อาจารย์เนี่ย ใส่น้องเลยลูก แซ่บป้ามาซิมตัวอัน ไปไปกินข้าวก่อนบัดนี้ เดี๋ยวไปกินข้าวตำบักหุ่งเนาะ โอ้ยแซ่บบ่ ไอ้เตอร์ตำบักหุ่งลูก เอาตะเกียบมาด้วยกิน มากินตำบักหุ่งนี่ ใส่น้องมาเลยจ้ะ แจกแล้วเป็นที่เรียบร้อยเนาะพ่อแม่พี่น้อง เดี๋ยวมาเบิ่งเลาะเบิ่งเพิ่น ผู้เพิ่นขายเครื่องเนาะ ขายเครื่องขายของก็มีเนาะ ขายแขน แขนขาย ใส่แขนได้ลูก กินอาหารหวานข้าวแล้วก็ยังบ่ได้มาจากเสน่ห์วันนี้ก็ทราบเรื่องอนามัยมีจำนวนอยู่ 12 แพ็คเนาะ เจ้า สาธุ ขอให้เป็นบุญประเสริฐต่อจากเด้อ พ่อแม่พี่น้องมาเลาะเบิ่งจักเล็กจักน้อยเนาะ ขอให้ได้สิ่งนั้นสมดังมโนหวังเนาะ ก็แจกของเป็นที่เรียบร้อยแล้ว ให้เจ้ากินเงินก็ให้ไหลนอง กินทองให้ไหลเข้าเนาะ โอ้ เจ้า เจ้า แดดนั่นเลย ผ้าห่ม 10 ผืน สาดห้าผืน น้ำ 12 แพ็ค พี่น้องเพิ่นขายเครื่อง 22 แพ็คเนาะ แล้วก็ เป็นฝ่ายประกอบแขน ผ้าห่ม 10 ผืน มันมีรายการอยู่ที่ เดี๋ยวก็สิอ่านนำหลังเนาะ จังใดก็ขอโทษขออภัยเด้อบ่าวจันเด้อ ถ้าหากว่าอันใดโฆษกยังแนมบ่ทันหาบ่เห็นก็ขอโทษขออภัย เดี๋ยวสิมีนำหลังอีกจักหน่อยเนาะ ก็มาอีกแล้วลูกหลานบ้านเฮาเนาะ ทีมงาน เอาละประกอบเพิ่น โอ้ย หน่อยจากโฆษกเอ้ย ส่งซองนำเด้ เพิ่นว่าสร้างบุญมาฮอดแล้ว ซื้อผ้า เป็นแก้วเกิดเป็นคำได้เท่าไหร่ นำเงินมาใส่ซองสามซองเนาะ ทีมงานเราละประกอบเฮาลูกหลาน ซื้อไหน แล้วก็ ซื้อบ่ เป็นอะไร กินข้าวอิ่มเต็มบ่ เจ้า เจ้า นะ ขอบคุณ ขอบคุณเด้อ โอเค พ่อแม่พี่น้อง สำหรับคลิปนี้ก็สิขอลาลงเลยเนาะ เพราะว่าเฮาก็สิได้กลับเมือแหละ อิ่มกิน พ่อแม่พี่น้องเอ้ย